ขอแสดงความยินดี ตอนนี้มาลัยปิดวงน้องฮักแพงทะลุ 439,000 กว่าคะแนนเป็นที่เรียบร้อยแล้ว ยิ่งมีคนต่อต้าน ยิ่งมีกระแสดราม่า ยิ่งโด่ง ยิ่งดัง ยิ่งมีมาลัยเข้ามาเรื่อยๆ กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน มาพบมาพ้อกับข้อยอีกแล้ว ในช่วงสายๆ บ่ายๆ หลังจากที่กินข้าวน้ำซ้ำปลาเป็นที่เรียบร้อยแล้ว ทุกคนกะพักผ่อนหย่อนใจโดยการเปิดเข้ามาเบิ่งคลิปของเจบ่าวลาวก็ได้ จะเบิ่งคลิปผู้ใดก็ดี ที่มันมีคลิปมีข่าวเกี่ยวกับศิลปินที่พวกเจ้ามัก พวกเจ้าก็สามารถเข้าไปทักทาย เข้าไปเบิ่ง เพื่อพักผ่อนหย่อนใจในช่วงสายๆ บ่ายๆ คือแบบนี้ เจบ่าวลาวก็หลังจากจบคลิปนี้ก็จะไปกินข้าวกินน้ำ ยังบ่ทันกินข้าวกินน้ำเทื่อเด้อเนาะ ทักทายสบายดีของ FC แฟนคลับของเจบ่าวลาวทั้งสองฝั่งโขงสากล เพราะว่าเห็นข้อมูลข่าวสารเมื่อบ่กี่เท่าใดนาทีนี่ ประมาณ 25 กว่านาทีเนาะ พ่อมอสของน้องฮักแพงก็ได้สรุปรวมมาลัยปิดวงปิดฤดูกาลของน้องฮักแพงออกมาครั้งล่าสุดนี่ เป็นตาน่าตกใจ ก็คือว่ามาลัยปิดวง หรือว่ามาลัยปิดฤดูกาลของน้องฮักแพงปัจจุบันนี้คือทุบสถิติเก่าไปเป็นที่เรียบร้อยแล้ว ปัจจุบันนี้ 400,000 เกือบ 40,000 กว่าคะแนน เจบ่าวลาวคาดว่ามาลัยปิดฤดูกาลปีนี้อย่างน้อยๆ 480,000 คะแนน หา 500,000 คะแนน เจบ่าวลาวขอฟันธงเด้อท่านผู้ชมเด้อ เพราะว่าอีหยังติ ถ้ามาเบิ่งตามเนื้อผ้าแล้ว มื้อนี้วันที่ 17 ทะลุไปถึง 400,000 เกือบ 40,000 กว่าคะแนน แล้วมันยังอีกเกือบว่าเป็นครึ่งเดือนเด้ท่านผู้ชม ไล่ครึ่งเดือนซะ ไล่ครึ่งเดือนซะ อีกประมาณจัก 60,000 นี่ มันสิบ่ได้บ่ 60,000 คะแนนนี่ท่านผู้ชม เจบ่าวลาวคิดว่าอีหยังมันก็เป็นไปได้ท่านผู้ชม ขอให้ฮอดซะจัก 50,000 คะแนน เพื่อไปอัดปากบุคคลที่มันวิพากษ์วิจารณ์ว่าน้องฮักแพงบ่โด่งบ่ดัง ว่าน้องฮักแพงบ่มีอีหยังเลย ฟังเพลงกะ ฟังเสียงฮ้องกะบ่ม่วน ฟังเสียงกะฟังบ่เข้าเรื่อง เสียงฮ้องบ่เข้าเรื่องเข้าราวอีหยัง จับจุดใจความบ่ได้ เพื่อว่าเอาตัวนี้แหละไปเป็นตัวอัดปากของพวกมันท่านผู้ชม ถ้ากรณีว่าฟังบ่เข้าเรื่องที่น้องฮักแพงฮ้องเพลง แล้วคนอื่นเป็นหยังคือมีความสุข มีความสุขแล้วก็นิยมชมชอบ มักตัวน้องฮักแพง ก็เลยว่าโอนเป็นเงินมาลัยมาให้น้องฮักแพง อันนี้แหละคือจุดเริ่มต้น เป็นหยังจึงมีเงินมาลัยเข้าหลายปานนี้ เพราะหยัง เพราะเขาฟังแล้วเขาว่าสำเนียงเสียงเว้าเสียงฮ้องของน้องฮักแพง ม่วน ออนซอน ฟังแล้วม่วนเสนาะหู ติดอกติดใจ มันก็กลายเป็นความฮักความแพง ความหลงใหล แล้วก็จึงตัดสินใจโอนมาลัยมาให้น้องฮักแพงซั้นละหวา ท่านผู้ชมเนาะ ข้อยก็บ่คิดบ่ฝันว่าปีนี้น้องฮักแพงจะมีคนฮักคนแพงหลายปานนี้เนาะ เขาเจ้าว่ามาสรุปเนาะ ยอดเดิมเพิ่นว่า ยอดมาลัยปิดวงว่าซั่น พวงใหญ่ 402,850 คะแนน บัดนี้ได้เพิ่มเติมเนาะ พ่อแสง 10,000 คะแนนว่าซั่น พ่อเสถียร 10,000 คะแนน พ่อฮักบุรีรัมย์ 5,000 คะแนน แม่ลุงเดนมาร์ก 10,000 คะแนน แล้วก็ได้จากเหมียว 2,000 คะแนน รวมๆ แล้วทั้งหมดก็คือว่า 439,850 คะแนน โอ้โห ทะลุทะลวงท่านผู้ชมเอ้ย ตั้งแต่ข้อยเฮ็ดข่าวน้องฮักแพงมาน่ะ แล้วก็ข้อยสังเกตมาเนาะ ตั้งแต่น้องฮักแพงเข้ามาอยู่ในวง ถ้าจำบ่ผิดนะอันนี้ เจบ่าวลาวอาจจะจำผิดก็ได้ ถ้าจำบ่ผิดคือมาลัยปิดฤดูกาลปีนี้ ทุบสถิติของมาลัยปีที่ผ่านมาเป็นที่เรียบร้อยแล้ว เอาแต่ว่าฮอดมื้อปิดฤดูกาลแท้ มันจะทะลุ มันจะทะลวง มันจะทุบสถิติหลายน้อยปานใด เฮาต้องมาเบิ่งมื้อสุดท้าย มื้อที่ปิดฤดูกาลเด้อ ว่าจะแตะ 500,000 คะแนนหรือบ่ท่านผู้ชม บัดนี้เฮามาฟังความคิดความเห็นของบรรดา FC แฟนคลับดู หลังจากที่เห็นมาลัยปิดวงน้องฮักแพงแล้ว เขามีความคิดความเห็นคือแนวใดเนาะ จะมาอ่านสู่ฟัง เดี๋ยวต้องเลือกก่อนเด้อ ส่วนใหญ่เขาจะบ่เขียนมาเนาะ จะเฮ็ดเป็นรูปอีโมจิปังมาก ส่งกำลังแฮงใจมาให้กันซื่อๆ เนาะ ทุบสถิติเก่าได้ไหมเนาะ ใกล้แล้ว โอ้ แสดงว่ายังบ่ทันทุบสถิติเก่าบ่ท่านผู้ชม สถิติเก่านี่คืออยู่ส่ำใด 500,000 คะแนนบ่ หรือว่า 450,000 คะแนน ท่านผู้ชมเนาะ ผู้นี้บอกว่าทุบสถิติเก่าได้บ่เนาะ เจบ่าวลาวก็บ่ฮู้สถิติเก่าของน้องฮักแพงมันอยู่ในระดับส่ำใด แต่ว่าเจบ่าวลาวคิดว่ามันน่าจะทุบสถิติเก่าไปแล้วท่านผู้ชมเนาะ อันนี้ก็คือการเคลื่อนไหวครั้งล่าสุดของกลุ่มบ้านฮักของน้องฮักแพง ของพ่อฮักแม่ฮัก ของบรรดา FC แฟนคลับ ที่คอยซัพพอร์ต คอยสนับสนุนเนาะ ที่ฮักแน่นความสามัคคี ที่บ่ปะบ่ไล่น้องฮักแพงตั้งแต่ปีที่ผ่านมานี่ มี FC บางคน มี FC หลายคนกะปะละเลย หนีหายตายจากไปก็มี ด้วยประเด็นดราม่าอีหยังต่างๆ นั่นแหละท่านผู้ชม ปีที่ผ่านมานี่นะ มีข้อขัดแย้งกันกับ FC ศิลปินผู้นั่นแหละ ศิลปินผู้นี่แหละ ต่างฝ่ายต่างบ่เข้าใจกัน เพราะว่ามันมีคนที่บ่หวังดีมาสร้างความปั่นป่วน สร้างความปั่นป่วน บ่แม่นความปั่นป่วย สร้างความปั่นป่วนให้สองเบื้องสองฝ่าย ให้ FC แฟนคลับของสองศิลปิน เกิดทะเลาะวิวาทกัน ความเป็นจริงแล้วสองศิลปินบ่ฮู้เรื่องอีหยังจักอย่างเลย ทุกสิ่งทุกอย่างคือพวกผีพวกมารเขามาสร้างเรื่องขึ้น เพื่อให้เกิดกระแสดราม่า ยิ่งมีกระแสดราม่า ยิ่งเขามีคนชมของเขา ยิ่งเขาจะมีคลิป ยิ่งเขาจะมีข่าว ได้มาเฮ็ดเนาะ ปัจจุบันนี้ข้อยก็สังเกตเบิ่งก็หลายช่อง YouTube ที่ออกจากสาวน้อยไป ไปเฮ็ดข่าวเกี่ยวกับวงอื่น ศิลปินผู้อื่น ก็ส่วนใหญ่มีแต่ข่าวแต่เรื่องดราม่า บอกว่าบ้านฮักหลังนี้แหละบ่พอใจ ศิลปินคนนั้นแหละบ่ยอมแพ้ ฟาดฟันกับผู้นี้แหละ โจมตีกับผู้นั้นแหละ เดี๋ยวนี้เขาก็ยังเฮ็ดอยู่ได้หลายคนหลายอย่างต่างๆ แต่มันก็เป็นสิทธิ์อันชอบธรรมของเขา มันเป็นช่องของเขา เฮาบ่สามารถไปแนะนำของเขาได้ ช่องไผช่องมันเนาะ ผู้ที่จะหยุดการกระทำของเขาได้ก็วงที่เขาไปเฮ็ดข่าวเฮ็ดคลิปนั่น คันถ้ากรณีมาเฮ็ดให้วงเขาเสื่อมเสียเสียหาย วงเขาหากจะจัดการเอง ในฐานะที่พวกเฮาเฮ็ดช่อง YouTube นำกันก็แล้วแต่เขาหั้นแหละท่านผู้ชมเนาะ เอาคลิปนี้ก็เอามาฝากเอามาต้อนกันเพียงส่ำนี้เด้อ ไผมีคำตำหนิติชม คำคิดคำเห็น อยากประกอบส่วน อยากตำหนิติชมมายังเจบ่าวลาว หรืออยากส่งข่าวส่งคราวไปหาทางน้องฮักแพงก็สามารถคอมเมนต์มาใต้ช่องของเจบ่าวลาวได้ ขอเป็นส่วนหนึ่ง ขอเป็นสื่อกลางเนาะ ที่สื่อไปให้น้องฮักแพง ที่สื่อไปหากลุ่มบ้านฮัก แล้วก็ขอเป็นอีกส่วนหนึ่งที่เฮ็ดคลิปเฮ็ดข่าวเกี่ยวกับน้องฮักแพง เพื่อสื่อไปให้พ่อฮักแม่ฮักบางคนที่ยังบ่ทันเห็นคลิปเห็นข่าวเนาะ ฝากทุกคนกดไลค์กดแชร์กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้สบายดี